بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އެންމެހާ މަސައްކަތްތެރިން، ލޮބުވެތި މުވާޠިނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ބައިނަލްއަޤްވާމީ މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަމުގެ ދުވަސް. ބައިނަލްއަޤްވާމީ މުޖްތަމަޢާ ގުޅިގެން ރާއްޖޭގަ މަސައްކަތްކުރާ އެންމެހާ މަސައްކަތްތެރިންނަށް އަމާން، ހިތްފަސޭހަ އަދި އަބުރުވެރި މަސައްކަތުގެ ވެއްޓެއް ދެމެހެއްޓެނިވި ގޮތެއްގަ ހޯދާދިނުމުގެ މަސައްކަތަކީ މި ސަރުކާރުގެ އެއް ވަޢުދު. މިއަދަށް ކަނޑައެޅިފައިވާ މިއަހަރުގެ ޝިޢާރަކީ މަސައްކަތުގެ މާހައުލުގަ އޭއައި އަދި ޑިޖިޓަލައިޒޭޝަންގެ ދައުރު. ހަލުވިކަމާއެކު ބަދަލުވަމުން ކުރިއަރަމުން އަންނަ މަސައްކަތުގެ މާހައުލަށް އޮތް މުހިއްމު ކަންތައްތަކާ ފުރުޞަތުތައް މި ޝިޢާރުގެ ސަބަބުން ހުޅުވައިދޭ. ރާއްޖޭގަ މަސައްކަތްތެރިންގެ މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަމާ ދުޅަހެޔޮކަން ޔަގީންކުރުމަށް ގާނޫނީ އޮނިގަނޑު ހަރުދަނާކުރުމުގަ ވަނީ ކާމިޔާބީތަކެއް ހާސިލް ކުރެވިފަ. އެގޮތުން، މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަމުގެ ގާނޫނު، ގާނޫނު ނަންބަރު 2/2024 އާއި، މި ގާނޫނުގެ ދަށުން އެކުލަވާލަންޖެހޭ ގަވާއިދު އެކުލަވާލެވި، އަމަލީ ސިފަ ގެނައުމަށް ކުރަމުންދާ މަސައްކަތްތަކަކީ، މަސައްކަތްތެރިންގެ ހައްގުތަކަށް އަދުގެ ސަރުކާރު އިސްކަންދޭ މިންވަރު ދައްކުވައިދޭ ހެއްކެއް. ދިވެހިރާއްޖޭގެ އެކި ދާއިރާތައް އާޓިފިޝަލް އިންޓެލިޖެންސް އަދި ޑިޖިޓަލައިޒޭޝަންއަށް ބަދަލުވެގެންދާ ބާރުމިން ބަލައިގަންނަ އިރު، މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަމާ ދުޅަހެޔޮކަމަށް މިކަމުން ކުރާނެ އަސަރުތަކަށް އަޅުގަނޑުމެން އިސްވެ ރިޢާޔަތްކުރަން ޖެހޭ. ފަންނިއްޔާތުގެ އެހީގަ ހިރާސްތައް ދެނެގަތުމާ، ޕްރެޑިކްޓިވް މެއިންޓެނަންސާއި، ތަމްރީން ދިނުމުގެ އާ ގޮތްތަކާ އަދި ނުރައްކާތެރި މަސައްކަތްތައް އޮޓޮމޭޓް ކުރުމުގެ ތެރެއިން މަސައްކަތުގެ މާހައުލުގެ ރައްކާތެރިކަން އިތުރުކުރުމަށް ވަރަށް ބޮޑެތި ފުރުޞަތުތަކެއް ލިބިގެންދޭ. ނަމަވެސް، ފަންނިއްޔާތުގެ މި ބަދަލުތަކާއެކު ދިމާވެދާނެ ގޮންޖެހުންތަކަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. މީގެ ތެރޭގަ ޑޭޓާ ޕްރައިވަސީއާއި ސެކިއުރިޓީ ކަށަވަރުކުރުމާއި، އެލްގޮރިދަމްތަކުގެ ތަޢައްޞުބުތަކަށް ރިޢާޔަތްކުރުމާއި، މަސައްކަތުގެ އާ އިންތިޒާމްތަކުގެ ސައިކޯސޯޝަލް އަސަރުތައް ބެލެހެއްޓުމާއި، އަދި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ބޭނުން ރައްކާތެރި ގޮތުގަ ކުރުމަށް ބޭނުންވާ ހުނަރުތަކާއި، މުވައްޒަފުންނަށް ދޭންޖެހޭ ތަމްރީންތައް ދިނުން ހިމެނޭ. ދިވެހި ސަރުކާރުގެ ސިޔާސަތަކީ، ވަޒީފާގެ މާހައުލުގަ އާޓިފިޝަލް އިންޓެލިޖެންސް އަދި ޑިޖިޓަލައިޒޭޝަން ބޭނުން ކުރުމުގަ އިންސާނުން އިސްކުރާ އުސޫލު ގެންގުޅުން. އެގޮތުން، ވަޒީފާދޭ ފަރާތްތަކާއި، މަސައްކަތްތެރިންގެ ޖަމިއްޔާތަކާއި، އަދި އެހެނިހެން ސްޓޭކްހޯލްޑަރުންނާއެކު މަސައްކަތްކޮށް، މި ފަންނިއްޔާތުތަކުގެ ފައިދާ ހޯދުމާއެކު، މުވައްޒަފުންގެ ރައްކާތެރިކަމާ ޞިއްޙަތާ ޤަދަރު އިސްކުރާ ސިޔާސަތުތަކާއި، ސްޓްރެޓެޖީތައް އެކުލަވާލާ ތަންފީޒު ކުރުމަކީ އިސްކަންދޭންޖެހޭ ކަމެއް. މިއީ އެންމެން ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތެއް. ޞިއްޙީ ގޮތުން ރައްކާތެރި މަސައްކަތުގެ މާހައުލެއް ދެމެހެއްޓުމުގެ ސަޤާފަތެއް އަށަގެންނެވުމަށާ، އެކަމަށް އިންވެސްޓް ކުރުމަށާ، އަދި މި އާ ފަންނިއްޔާތުގެ ޒަމާނަށް ރިޢާޔަތްކޮށް، ރައްކާތެރި އަދި ދުޅަހެޔޮ ގޮތުގަ އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުން ކުރެވޭނެ ނިޒާމެއް މުވައްޒަފުންނަށް ގާއިމްކޮށްދިނުމަށް ރާއްޖޭގަ ވަޒީފާ ދޭ ހުރިހާ ފަރާތްތަކަށް ނަސޭހަތްތެރިވަން. ހަމަ އެއާއެކު، މުވައްޒަފުން އަމިއްލައަށް އިސްނަގައިގެން މަސައްކަތުގެ ރައްކާތެރިކަމާ ޞިއްޙަތު ހިމާޔަތްކުރުމުގަ ބައިވެރިވެ، ނުރައްކާތެރި ކަންކަމަށް ފަރުވާތެރިވެ، މަސައްކަތްތެރިންގެ ހައްގުތަކާ ޒިންމާތައް އަދާކުރުމަށް މި ފުރުޞަތުގަ އިލްތިމާސް ކުރަން. މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ހަދާފައިވާ ސިޔާސަތުތައް ފަތުރުވެރިކަމާއި، މަސްވެރިކަމާއި، އިމާރާތްކުރުމުގެ ދާއިރާ ހިމެނޭހެން، ހުރިހާ ދާއިރާއެއްގަވެސް ހަރުދަނާކަމާއެކު ތަންފީޒު ކުރާނެ ކަމުގެ ޔަގީންކަން މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރު ތަރައްގީކުރުމާ ބެހޭ ވުޒާރާއިން އަރުވަން. އަދި އިންޓަރނޭޝަނަލް ލޭބަރ އޯގަނައިޒޭޝަން ފަދަ ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކާ ގުޅިގެން އެފަރާތްތަކުގެ ފަންނީ ލަފަޔާ މަޝްވަރާއާއެކު ހެދިފައިވާ އުސޫލުތައް ހަރުދަނާ ކުރުމާ، ގައުމީ މިންގަނޑުތައް ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ހިފެހެއްޓުމުގެ މަސައްކަތް މެދުކެނޑުމެއްނެތި ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރެވޭ މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަމުގެ ދުވަހު، މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ ޞިއްޙީ ރައްކާތެރިކަމަކީ ހަމައެކަނި އިސްކަންދޭ ކަމެއްގެ ގޮތުގަ ބޭއްވުމުގެ ބަދަލުގަ، އެއީ މަސައްކަތުގެ މާހައުލުގަ ބިންވަޅު ނެގިފައިވާ އަސާސްތަކެއްގެ ގޮތުގަ ބޭއްވުމުގެ އަޒުމް އަލުން އާލާކުރުމަށް ހިންގަވާ. ކޮންމެ ދުވަހަކީ ވެސް މަސައްކަތްތެރިން މަސައްކަތް ނިންމުމަށްފަހު، ދުޅަހެޔޮކަމާ ރައްކާތެރިކަމާއެކު އެނބުރި ގެޔަށްދާ ދުވަހެއްކަން ކަށަވަރު ކުރުމަށް އެކުގަ މަސައްކަތް ކުރަމާ ހިންގަވާ. ދުޅަހެޔޮ ރައްކާތެރި މަސައްކަތުގެ މާހައުލެއް މަސައްކަތްތެރިންނަށް ކަށަވަރުކޮށްދިނުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.